অলা মজার সিঙ্গাড়া। ইতা সিঙ্গাড়া বানানি অইছে অত পরীক্ষা নিরীক্ষার মাধ্যমে। কলজা দিয়া, কলিজি দিয়া সিঙ্গাড়া অইছে, গাজর, আলু সবটা দিয়া। অলা মজা অইছে, কিতা কইতাম আপনারারে। খাইয়ার আমি বড় মজায় মজায়। তো লগে থাকউক্কা, পুরাটা ভিডিও দেখউক্কা। তো চালু অইয়া গেল পুরা ভিডিও। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। বালা আছো নি অকল? কিতা কররায় তুমিতাইন? আশা করি অকল বালা আছইন। তো পয়লা কইলাই, ইতা যে মজার লেম্বু, কে কে চিনইন না চিনইন কইতাম পারিয়ার না, কুনটার নাম কিতা। আপনারা ইখান তো সিলেটর যেরা আছইন তাইন তাইন চিনবা, বড় একটারে কিতা কয়, এগু একদম তাজা, খুব বড়, খাইতে অলা মজা লাগবো। এগুলা হুদা খাওয়া যাইবো চিবাইয়া। আর এর লগে অইয়া আছে গিয়া অত মজার ফব, এর মাঝে পিয়াজি, মাঝখানো থইছি কাঁচামরিচ খাড়া করিয়া। পিয়াজি একটা আর কাঁচামরিচ এক কামড় খাইলে অলা মজা লাগবো, আর জাল যেতু লাগবো এতু ফব খাওয়া অইবো। এরপরে গিয়া অলা মজা অইবো। তারপরে অনো আছে গিয়া, অউ দেখো বেগুনি চপ ইগুলা, বাইঙ্গনর চপ আর কি, যে মজা লাগবো ইগুলা খাইতে, মাশাআল্লাহ, ইতা কওয়ার মতো নায়। তো হকলর দাওয়াত রইলো। আর যদি বাংলাদেশর ভিতরে কেউরর ইচ্ছা অয় খাইবার, তে আমারে জানাইবায়, আমি ইনশাআল্লাহ ফাটাইবার ব্যবস্থা করমু। আর বাংলাদেশর বাইরে যারা আছইন, সম্ভব অইতো না ইগুলা ফাটানিতে, এর দ্বারা আর কইলাম না। তবে like, share, comment করবায় অকলে। আর যারা নয়া আজকে আমার ভিডিও দেখরায়, আশা করি সাবস্ক্রাইব করবায়, আমার লগে থাকবায়, আমারে আরো সাব্বাস দিবায়, যাতে অলা আরো ভিডিও দিতাম পারি, অকলর গেছে তুলিয়া ধরতাম পারি। তো বালা থাকবায়, সুস্থ থাকবায়। আল্লাহ হাফিজ। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।